โธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจ๋ารย์พระสงฆ์องค์สังฆะเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุขเจริญพร สวัสดี ยามค่ำคืน สวัสดียามค่ำคืน มายังป้ออุ๊ยแม่อุ๊ย คุณพี่คุณน้อง คุณปู่คุณย่า คุณตาคุณยาย คุณอุ๊ยคุณหลานตังหลาย จุผู้จุคน ในเวลาต่อไปนี้ ต้านตังหลายจะได้สดับฮับฟังเนื้อหาสาระตี้เป๋นประโยชน์ ก่อนตี้จะหลับต๋าเข้าไปสู่นิทรารมณ์นะ ก่อนตี้จะเข้าไปสู่นิทรารมณ์ คือก่อนตี้จะหลับจะฝันไปในคืนนี้ มาปบมาปะกับตุ๊ลุงเหียก่อนเน่อ ไปฟั่งไปตี้ไหนเตื้อ ฟั่งหลับฟั่งนอนกั๋นเตื้อเนาะ ตุ๊ลุงก็จะได้เอาสิ่งละอันพันละน้อย มาบอกกล่าวเล่าขานหื้อกั๋นได้ฟัง ได้ยินได้ฟังกั๋น เป๋นข้อคิดเตือนจิตสะกิดใจ๋ ก่อนตี้จะหลับไปในคืนนี้เนาะ จะได้นำไปเป๋นอารมณ์ เป๋นพุทธานุสติ ก็คือจะได้ระลึกนึกถึงองค์สมเด็จพระสัมมาสัมพุทธเจ้า เมื่อเปิ้นยังมีพระชนมายุอยู่นั้น พระองค์ก็ได้ใจ๊เวลาเพื่อก๋านเผยแผ่สัจธรรม ตุ๊ลุงก็เป๋นคนนึ่งตี้ได้ไปฮ่ำไปเฮียน ไปท่องไปจ๋ำเอา ตี้เปิ้นได้สั่งสอนถ่ายทอดมาเป๋นยุคเป๋นยุค เป๋นสมัยสมัย ก็ได้ยินได้ฟังมาอย่างใด ก็มากึ๊ดเถิงศรัทธาญาติโยมตังหลาย ตี้เปิ้นบ่ได้ยินบ่ได้ฟัง หรือว่าบางทีก็ได้ยินได้ฟัง แต่ก็ยังบ่ใค่จะเข้าใจ๋แต๊เตื้อนะ ตุ๊ลุงก็จะขอเป๋นสื่อ จะขอเป๋นสื่อสะพาน สะพานบุญ นำเอาเนื้อหาสาระตี้เป๋นประโยชน์ กับตั๋วกับต๋นของแต่ละผู้ละคน มาบอกมากล่าวกั๋นในยามค่ำคืน ยามค่ำคืนโดยเฉพาะอย่างยิ่ง ในคืนวันจันทร์ ทุกๆ คืนวันจันทร์เนาะ คืนวันจันทร์ ตั้งแต่เวลาประมาณเนี้ย 2 ทุ่ม 2 ทุ่มปลาย ก็ฟังกั๋นไป จ๋นเถิงประมาณสัก 4 ทุ่ม ใผอยู่ในรถในรางก็ฟังกั๋นไปเนาะ ฟังจากสถานีนี้อยู่ในรถเนาะ บางทีก็วิ่งไปไก๋ ข้ามอำเภอข้ามจังหวัดไป ลองสแกนไปฟังผ่อเต๊อะ ญาติโยมตังหลาย เพราะจาใด เพราะว่าตุ๊ลุง และก็ต้านพระสงฆ์องค์สังฆเจ้า ออกอากาศเป๋นเพื่อนของคนนอนดึก เป๋นเพื่อนของผู้ตี้ก่ำลังขับขี่ยวดยานพาหนะอยู่ อยู่ในรถในราง ถ้าหมดสัญญาณ คลื่นมันฮับบ่ได้แล้ว ยังเข้ามาในอำเภอนี้ คลื่นมันฮับได้ตี้นี่อี้นะ สมมติว่าไปตางเจียงฮาย โอ้ ขึ้นดารุณีนี่ มันไปตึกตี้ไหน มันดังโซ่โซ่ซ่าซ่าหายไปเหียแล้วอี้นะ สแกนเอา กดสแกนเลย ถ้าบ่ใจ้ตุ๊ลุงก็ไหลมากดสแกนแถม มันตึงปะ มันตึงปะ หลายตี้ลู่ ถ้าไปตางวังเหนือลำปางนี่เนาะ หมุนขึ้นสแกนไป หมดเขตรัศมีของตางสถานีวิทยุอำเภอเวียงป่าเป้าแล้ว ก็จะไปฮับสัญญาณต่อจากตี้อำเภอเมืองปาน อำเภอเมืองปาน แจ้ซ้อน ดูเหมือนจะ 96 ก็ว่า 60 69 อย่างนี้ จะไปได้ฮับตี้สัญญาณตี้อำเภอแจ้ซ้อนเนาะ จากอำเภอแจ้ซ้อนก็ฟังไป ฟังไป ล่องไปตางใต้เรื่อยๆ เข้าเขตอำเภอเมือง อำเภอเมืองลำปาง อันนี้ก็จะมีสองสถานีละ สองตี้ สามตี้ จะได้ฮับสัญญาณจากสถานีวิทยุเพื่อการศึกษา เพื่อการศึกษาตี้มหาวิทยาลัยลำปางเนาะ จ๋ำจื้อสถานีบ่ได้ละ ไปตางใต้แถม ถ้าเข้าไปเขต จะหมดเขตลำปางแล้วบ่ ก็ยังฟังได้อยู่อี้นะ นี่จะเข้าไปเขตไหนล่ะ ถ้าเขาจะเข้าไปตางซ้ายก็พุดไปตางจังหวัดแป้เนาะ ไปตางจังหวัดแพร่ก็มีสถานีรองรับอยู่ นี่ ลองหมุนสแกนไปผ่อเต๊อะ จะปะพอดีเลย ไปเมืองแป้ก็ปะ ไปล่องไปแถมหมดเขตของเมืองแป้แล้ว ไปตางเมืองน่านก็ยังมีอยู่ ยังจะได้ฟังอยู่ สแกนไปหมุนไป อันนี้ก็พอป๊นเขตเมืองน่านก็เป๋นอันว่า ถ้าจะสิ้นสุดหั้นน่ะเนาะ สายใต้นี่ ถ้าเกิดไปตางวันออก ข้ามจากอำเภอวังเหนือไป เข้าเขตพะเยา อันนี้ก็ฮับจากสถานีคนรักพะเยาได้เลยเนี่ย คนรักพะเยา ก็เวลาเดียวกั๋นนี่แหละ ตางสายเหนือนี่ สายตะวันออกนี่ มีคนรักพะเยา แล้วก็ไปตางอำเภอแม่ใจก็มี เขาส่งไปได้แถมไก๋อยู่เนาะ อันนี้ก็บอกกล่าวหื้อกั๋นได้ฮับฮู้เนาะ สำหรับตี้เวียงป่าเป้านี่นี่ ถ้าอยู่ในรถในราง อยู่ในไฮ่ในสวน คืนนี้มีโอกาสดี สามสถานีออกพร้อมเดียวกั๋น คืนวันจันทร์นี่นะ คืนวันจันทร์เนี่ย สามสถานีเลย มาตางสายเหนือนี่ก็สถานีดอยหมอกเรดิโอ 103.50 แล้วก็มีสถานีคนฟ้าเดียวกั๋น 99.50 แม่นนะก้าเนาะ 99 น่ะ คนฟ้าเดียวกั๋น แล้วก็มีสถานีแม่ขจารโมเดิร์นเรดิโอ อันนี้ก็ 94.50 เช่นเดียวกั๋น นี่ ถ้าไปตางเหนือก็อย่างว่าตะกี้เนาะ ถ้าปู๊นเขตอำเภอเวียงป่าเป้าไปแล้ว ฮับสัญญาณจากสถานีวิทยุอำเภอพานได้เลย นี่ อำเภอพานก็ฮับได้ จากอำเภอพานไปตางเหนือปู๊นน่ะก็ไปเชื่อมต่อกับสถานีเจียงแสนเนาะ สถานีเจียงแสน แล้วก็สถานีแม่จัน แม่นตะกา แม่จัน สันโค้งเรดิโอ นี่ ถ้าไปตางสายเหนือตรงไปเลย ถ้าไปสายวันตกนี่เหรอ โอ้ สายวันตกนี่ ถ้าข้ามดอย ถ้าข้ามดอย ข้ามดอยไปแล้ว ลงไปตางเขตตางจังหวัดเจียงใหม่นี่ก็ ตี้อำเภอแม่วางนี่ก็มี เอ้ย อำเภอแม่วางวะ อำเภอหยังก็ ไชยปราการเนาะ ไชยปราการก็มี สถานีเมืองฝางก็มี น้ำบ่อซาววา เมืองฝาง แล้วก็ถ้ามาตางล่องมาตางใต้เป้ มาตางไชยปราการเนาะ แล้วก็มาตางเจียงดาว มาตางเมืองพร้าว อำเภอพร้าว นี่ก็มี ฮับสัญญาณได้อยู่เน่อ ล่องไปตางเจียงใหม่ปู๊นเนาะ อันนี้ก็ไปเถิงลำปูน ได้ยินข่าวว่าไปแถวแม่แจ่มปู๊นนะ แม่แจ่ม ปี้น้องญาติโยมตางแม่แจ่ม ถ้าได้ยินได้ฟังอยู่ก็ ลองโทรกิ้งๆ มาผ่อสักกำเน่อ บึดเน่อ บึดก่อน แล้วก็อีกหลายสถานีตี้ฮับสัญญาณจากคลื่นสีขาวเพื่อชาวประชา เป๋นก๋ำลังใจ๋หื้อแก่หมู่เฮาตังหลาย คนเฒ่าคนแก่ คนหนุ่มคนก๋ำก็ฟังได้ คนใหญ่ก็ฟังดี คนเฒ่าก็ซ้ำฟังได้สนุกสนานเพลิดเพลิน บันเทิงใจ๋ เป๋นเพื่อนแก้กู้แก้หลับแก้นอน พร้อมกั๋นนั้นก็จะได้เนื้อหาสาระ นำไปพินิจพิจารณาดู ว่าตึงมื้อตึงวันนี่เฮาเยียะหยังเปิ้นว่าก่อ เยียะหยังตี้เปิ้นได้บอกได้นำมาพ่องก่อ เนี่ย ก็ว่าฟังเข้าใจ๋ ฟังเข้าใจ๋ เข้าใจ๋ดีขนาดตุ๊ลุง เข้าใจ๋อย่างใด โอ้ ลืมหมดอะ เข้าใจ๋อย่างใด ลืมหมดอะ นี่เข้าใจ๋บ่แต๊เลย เข้าใจ๋บ่แต๊ ฟังเอาม่วนไปเป๋นวรรคเป๋นต๋อนไปอั้นน่ะเนาะ ก็ฟังกั๋นไป จะฟังอย่างใดก็แล้วแต่ละ บ่ห้ามเนาะ บ่ห้าม คืนวันนี้คืนวันตี้ 12 ญาติโยม วันตี้ 12 เดือน 9 เดือน 9 แฮมละก้านี่เหรอ เดือน 9 แฮม 9 ค่ำ วันตี้ 12 เขายังบ่เป๋นวันตี้ 9 แหมกำเนาะ เปิ้นว่า เดือนใดก็ดี ถ้ามันออกก็ดี แฮมก็ดี ไปตัดกั๋นอี้นะ อย่างเดือน 9 มันออก 9 ค่ำก็ดี แฮม 9 ค่ำก็ดี ถ้าเดือนไปตัดกับค่ำนี่ มันเลขเดียวกั๋นนี่ เปิ้นว่าวันนั้นเป๋นวันหล่มหลวงอี้ลูก วันหล่มหลวง อย่างเดือน 10 ออก 10 ค่ำ เดือน 10 แฮม 10 ค่ำ อย่างเนี้ย อันนี้เปิ้นว่าวันหล่มหลวง นี่ต๋าม คติความเจื้อของโหร ตางล้านนาประเทศของเฮา เดือน 7 ออก 7 ค่ำ เดือน 7 แฮม 7 ค่ำ อย่างเนี้ย ถ้าเดือนมันไปตัดกับค่ำ อันนี้เปิ้นเรียกว่าวันหล่มหลวงเนาะ เดือนนึ่งก็จะมีสักกี่เตื้อ สองเตื้ออั้นนะก้า เนาะ บางทีก็เดือนนึ่งก็มีเหเตื้อ ถ้ามันป้องแป้ง บางทีเดือนนึ่งมีสักกำ มันจะมีว่า เดือนไหนมีสักกำอีก เดือน 9 เดือน 9 แฮม 9 ค่ำ วันนี้เป๋นวันหล่มหลวง วันหล่มหลวงนี่มีความเจื้อกั๋นว่า เป๋นวันบ่ดีอี้ลูนี่ ถ้าต๋ามตี้เปิ้นว่าไว้ในต๋ำรมต๋ำรานั่นนะ เปิ้นว่า วันหล่มหลวงจะไปเยียะ มันบ่ดี มันคืด แต่ตุ๊ลุงซ้ำบ่อย่างอั้นหอกก๋อย ญาติโยมตังหลาย จะเจื้อตวยก็ได้เน่อ ตุ๊ลุงซ้ำไปเจื้อว่า วันหล่มหลวงนั่นน่ะ วันดี วันดี คือมันได้ดีสองต่อกั๋นเนี่ย เดือนก็เป๋นเดือน สมมุติอย่างบ่าเดี่ยวนี้เดือน 9อี้เนาะ เดือนก็เป๋นเดือน 9 ซ้ำมาตกใส่ 9 ค่ำแถม โอ้ สำหรับวันนี้นี่เป๋นวันเสียประจ๋ำเดือนว่ะ เกี่ยงห้าเก้าเสียติ๊กกับจั๋น ซ้ำเสียไปใหญ่เลยอี้ลัว อี้เตื้อเนาะ แต่ถ้าเป๋นตุ๊ลุงนี่ซะจะปิ้นจะลิ้นเอานี่ วันเสียประจ๋ำเดือน แต่ตั๊ดวันหล่มหลวง วันหล่มหลวงนี่ ตุ๊ลุงถือว่าวันหล่มหลวงนี่วันดีตี้สุด จะได้ว่าดี มีเหตุผลไหม ก็มีนะกะ เฮาก็กึ๊ดเอากะ เพราะตี้เปิ้นตั้งมานี่เปิ้นก็กึ๊ดเอานั่นเนาะ แล้วเปิ้นกึ๊ดเอาแล้วก็ไปปะใส่จังหวะตี้มันบ่ดีกะเนาะ เปิ้นก็ถือเอาเลย เลยถือเอาว่า วันหล่มหลวงเป๋นวันไม่ดี แต่ตุ๊ลุงนี่กึ๊ดเอาว่าวันหล่มหลวงเป๋นวันดี เพราะเฮาไปหล่มใส่ตี้ดีลูก เฮาไปหล่มใส่ถังข้าวสารเอี้ยเนาะ ไปหล่มใส่หลุมทองคำเอี้ย ก็หล่มหลวงกำแล้วกั๋นนั่นน่ะ หล่มหลวง เฮาไปหล่มใส่ดีอะ เฮาก็ดีตี้สุดกะ ถ้าวันหล่มหลวงนี่ ถ้าเฮาไปทำในตางตี้ดีน่ะ เฮาเยียะดีทำดี มันก็จะได้ดีสองเต้าสามตบ แต่ถ้าเอาไปเยียะในตางตี้บ่ดี มันหล่มหลวงนี่ มันก็จะบ่ดีสามตบสี่เต้าปู้นเนาะ นี่ เพราะมันเป๋นหล่ม มันหล่มหลวง เพราะอั้นก็จ๋ำไว้เน่อ ถ้าใผจะถือตวยตุ๊ลุงก็ได้ เดือนมิถุนานี่ ยังมีวันหล่มหลวงแถมวันลู วันเสียแถมเมาะ วันหัวเข้าก็วันเสีย ปู๊น วันตี้ 27 ปู๊น ต๋ามในปฏิทินนะ วันตี้ 27 ปู๊นเป๋นวันหล่มหลวงว่ะ ซ้ำเป๋นวันอังคารเหีย เดือนยี่ เดือน 10 เดือน 10 เสียวันอังคาร เดือน 9 เสียวันจั๋นทร์ ลมหลวง อันนี้เสียตึงสองเฮ้ย แต่อย่างว่านั่นเนาะ ถ้าเฮากึ๊ดดีเยียะดี ทำดี เฮาก็จะไปหล่มใส่ดีนั่นน่ะ หล่มใส่ดี มันก็ขมต๋ายก่าตุ๊ลุงเนี่ย แต่ขมดีกับขมมัน กับขมหยังก็ ขมดีกับขมบ่าแขว้ง ขมฟ้าทะลายโจรนี่มันต่างกั๋นลูก เฮาก็ขมดีๆ นั่นก่ะเนาะ หล่มใส่ดีๆ เฮาเยียะดีทำดี ตั๊ดตี้วันหล่มหลวง ความตั้งใจ๋ของเฮามันก็จะดีขึ้น แต่ถ้าหากว่าวันหล่มหลวงเนี่ย เฮาก็พยายามเว้น เฮาบ่เยียะในสิ่งตี้มันบ่ดี กั๋วมันไปหล่มใส่ตี้บ่ดี ไปหล่มใส่หลุม หลุมอะหยังอะ หลุมมูด หลุมคูดเนี่ยเนาะ ไปหล่มใส่หลุมมูด หลุมคูด อันนั้นก็บ่ดีอะ อย่างวันหล่มหลวงนี่ ปากั๋นไปกิ๋นเหล้าเมายาสวนเสเฮฮาเนี่ยเนาะ ไปลักไปขโมยเปิ้น ไปบุกหัวถีต๋าเปิ้นอย่างนี้ โอ้ ดีบ่ดีนี่ โต้ษน้อยจะก๋ายเป๋นโต้ษนักลูกน่ะ เพราะอะหยัง เพราะมันไปปะใส่วันหล่มหลวงอะ ถ้าเฮาไปทำบุญวันนั้นนี่ เฮาทำบุญน้อย เฮาอาจจะได้บุญนัก เพราะเฮาไปทำตั๊ดตี้วันหล่มหลวง นะ วันหล่มหลวง แต่มันมีหลักกระด้างของมันอยู่นะ อย่างตี้ว่าตะกี้เนาะ ว่า เดือนใดก็ดี ตี้มันขึ้นแรมตรงกั๋นกับเดือน อันนั้นก็เรียกว่าวันหล่มหลวง หล่มหลวง ถ้ามันไปตรงกั๋นนะ แรมขึ้น 7 ค่ำเดือน 7 นี่นะเนาะ ขึ้น 8 ค่ำเดือน 8 แรม 8 ค่ำเดือน 8 อย่างเนี้ย อันนี้เรียกว่าวันหล่มหลวง นี่วันหล่มหลวง เดือนไหนก็จะมีสองเตื้อ สองเตื้อเนาะ ข้างขึ้นข้างแรม ก็แล้วแต่ใผจะเจื้อ บ่ได้บังคับ บ่ได้ขับจ๋ำ ถ้าป๊นไปเหียได้มันก็ดี ป๊นไปเหีย ไม่ยึดมั่นถือมั่นในสิ่งเหล่านี้ นี่นะเนาะ ไม่ยึดมั่นถือมั่นในสิ่งเหล่านี้ ถ้าละได้ก็เป๋นโสดาบันบุคคลแล้วนะ เพราะว่าพระโสดาบันนี่เปิ้นบ่มีก๋านถือฤกษ์ถือยาม แต่ต้องละโดยปัญญานะ บ่ใจ้ว่าเพราะบ่เจื้ออยู่แล้วตึงละได้ อย่างอี้บ่ใจ้ ว่ามันจะมีบล็อกป๊อกแป๊กอยู่ในหั้นน่ะ ในความตี้ว่าเฮาบ่เจื้อนี่นะ อย่างคนบ่เจื้อเรื่องผีเนี่ย บางคนบ่เจื้อผี แต่ก็กั๋วผีนะ เนี่ย มันอย่างเอี้ย บ่ใจ้ว่าเพราะบ่เจื้อ ไอ้ตี้ว่าบ่เจื้อนั้น ตัดได้โดยสัมมาทิฏฐิ ตี้เป๋นปัญญา เกิดจากปัญญา ละได้เพราะไปหันสัจธรรมคือความเป๋นจริง ถ้าละได้อย่างนั้น เข้าข่ายของอริยบุคคล แต่ถ้าละโดยสัญชาตญาณ โดยความบ่เจื้อมาตั้งแต่แรกแล้ว ตั้งแต่เป๋นละอ่อนมาแล้ว เฮาตึงบ่เจื้ออี้นะ อย่างนี้เรียกว่าละโดยสัญชาตญาณ อย่างนี้บ่จัดว่าเข้าข่ายของอริยบุคคล ถ้าอั้นก็ มีหลายผู้หลายคนก็ก้าวเข้าไปสู่อริยบุคคลหมดกะเนาะ บ่เจื้อในหลายๆ อย่างนี่ อย่างบางคนบ่เจื้อในเรื่องของก๋านให้ทาน ผลของก๋านให้ทานอย่างเนี้ย ผลของก๋านให้ทานมีผลทำให้ได้รับความสุขความสบาย ผลของก๋านเป๋นคนตระหนี่ถี่เหนียว เป๋นคนขี้จี้ขี้จำ ใจ๋ดำเหมือนมินหม้อนี่ หน้าจ้อก้อเหมือนหน้าฟาน เออ คนใจ๋ดำ อันนี้ ถ้าความเจื้อ ถ้าความบ่เจื้อเกิดจากสัมมาทิฏฐิ คือความเห็นชอบ เห็นถูกต้องต๋ามหลักของสัจธรรม ตี้องค์พระสัมมาสัมพุทธเจ้าเปิ้นได้ตรัสเตสนาไว้แล้ว เฮามีความเข้าอกเข้าใจ๋อย่างถูกต้อง อย่างนั้นเรียกว่าความไม่เจื้อ หรือว่าละความเจื้อตี้เกยมีอยู่แล้ว สามารถตี้จะละได้ อย่างหมู่เฮาตังหลาย อาจจะมีความตระหนี่ มีความขี้จี้เป๋นพื้นฐานเนาะ ตั้งแต่เล็กแต่น้อยมา เป๋นละอ่อนนักเฮียนก็มีความขี้จี้ พรรคพวกเปื้อนฝูงจะยืมนั่นยืมนี่ก็บ่หื้อ ได้กิ๋นขนมนมเนยจะแบ่งจะปั๋นเจ้าหมู่เจ้าจุมก็บ่ยอมแบ่ง บ่ยอมแบ่งยอมปั๋นนี่นะเนาะ อย่างเนี้ยมีความขี้จี้มาเป๋นพื้นฐาน เมื่อความขี้จี้มาเป๋นพื้นฐานอย่างนี้ แต่พอเฮาไปได้ยินได้ฟัง เปิ้นบอกเปิ้นกล่าวเปิ้นเทศน์เทศนาว่าความขี้จี้นั่นเป๋นหนตางนำไปสู่ความเสื่อม เอ้ยเนาะ นำไปสู่ความเสื่อม หรือว่าอาจจะทำหื้อเฮาเถิงกับตกตุ๊กข์ได้ยาก ถ้าเฮาไปเอาความขี้จี้ของเฮาไปสร้างในสิ่งบ่ดี เออ ก็จะก๋ายเป๋นผีเป๋นเปรต ดีบ่ดีก็ได้ฮับทุกขเวทนา ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋น เออ อยู่ในเถื่อนถ้ำย่านน้ำคูหา อยู่ในฐานะตี้ใดตี้นึ่ง อันนี้เกิดจากความตระหนี่ความขี้จี้ของเฮา มีตระหนี่ขี้จี้ยังบ่ปอ ป๋ายบ่ปอก็ยังไปชอบขัดขวางกีดขวางคนอื่นตวยแถม เหมือนกับว่าจวนหื้อคนอื่นขี้จี้เหมือนกับตั๋ว จวนหื้อคนอื่นเป๋นคนหันแก่ตั๋ว นี่ อย่างนี้ก็เอาความขี้จี้ของตั๋วเองเป๋นต้น แล้วก็ไปจวนผู้อื่นหื้อขี้จี้เหมือนกับตั๋วเก่า ตระหนี่เหนียวแน่น เปิ้นเอาซองมาแจก เปิ้นเอาบุญมาบอก ผ่อเปิ้น ผ่อเปิ้นทำบุญ เออ เขาทำกับบุญอะ ทำมาหยังปะล้ำปะเหลือ ทำไปก็หมออั้นอะ บ่หันมันได้หยังขึ้นมา ทำบุญนี่จะหยังกับไปฮับจ้างนี่ลูก โอ้ อันนั้นนี่มันเป๋นแบบไปฮับจ้างนี่ เออ ก๋านทำบุญนี่บ่ใจ้เหมือนไปฮับจ้างนะ ญาติโยมตังหลาย ฮับจ้างนี่เฮาไปหวังสิ่งตอบแทน จะได้จากก้าจ้าง แต่ก๋านทำบุญนี่ เฮาไปอาบน้ำลูก เหมือนกับเฮาไปอาบน้ำ ชำระล้างสิ่งสกปรกออกไปจากต๋นตั๋ว นี่คือก๋านอาบน้ำ ส่วนก๋านทำบุญ จะด้วยก๋านให้ทานก็ดี ทำบุญด้วยก๋านรักษาศีลก็ดี ทำบุญด้วยก๋านเจริญเมตตาภาวนา หรือว่าไหว้พระสวดมนต์ก็ดี อันนี้เป๋นก๋านซ่วยล้างภายในตั๋วภายในใจ๋ ภายในตั๋วภายในใจ๋ ถ้า ถ้าบริจาค หื้อทานเนาะ ถ้าก๋านหื้อทานนี่เป๋นก๋านซ่วยล้างความตระหนี่ ซ่วยล้างความขี้จิ๊ ซ่วยล้างความหันแก่ตั๋ว เจื้อถาม เจื้อลองถามอึ่งหมู่นี้ก่า อันไหนฮ้องอึ่งอ่าง อึ่งอ่างหั้นน่ะ เออ ซ่วยล้างมันออก เออ เปื้อว่าผลมันจะได้เยียะหื้อเฮามีความสุขก๋ายสุขใจ๋ คนตี้บ่ได้ซ่วย บ่ได้ล้าง บ่ได้ขัดได้สีนี่ อย่างตี้ตุ๊ลุงว่า เมื่อเจ๊าวันพฤหัสอะเนาะ ทุกๆ เจ๊าได้ฝากไปว่า คนเฮานั้นมีความจ๋ำเป๋นตี้จะต้องใจ๊น้ำพระธรรมมาล้างจิตล้างใจ๋ จ๋ำเป๋นตี้จะต้องใจ๊น้ำสด น้ำใส น้ำสะอาด มาล้างหน้าล้างต๋า ล้างหน้าล้างตั๋วด้วยน้ำใส ล้างจิตล้างใจ๋ด้วยน้ำธรรม เนี่ย จ้วยกั๋น จ้วยพยายามตี้จะขัดล้าง ซ่วยล้างขัดสีหื้อมันออกไป ซ่วยล้างขัดสีอย่างใด ก็ซ่วยล้างขัดสี อย่างเฮามีความตระหนี่ขี้จิ๊ มีความหันแก่ตั๋วเป๋นพื้นฐานอยู่แล้ว ตั้งแต่เล็กแต่น้อยมาละ บ่ยอมเอื้อเฟื้อเผื่อแผ่หื้อใผนะ แล้วมันก็จะเป๋นเหตุหื้อเฮาไปทำสิ่งตี้บ่ดีนักขึ้นไปกว่านี้ เฮามีความตระหนี่ มีความขี้จิ๊เป๋นพื้นฐาน มันก็จะไปเยียะหื้อความหันแก่ตั๋วเพิ่มขึ้น เมื่อมีความหันแก่ตั๋วเพิ่มขึ้น ก็จะไปหาช่องทางตี้จะเบียดเบียนคนอื่น เบียดเบียนด้วยกาย ก็แสดงกิริยาอาก๋านออกมา เบียดเบียนด้วยวาจา ก็จะแสดงออกมาตางปากตางวจีกรรม อย่างตี้ว่าตะกี้อะเนาะ เออ ไปฮ้ายไปฮอมมันหยังปะล้ำปะเหลือ ยั้งพ่องก้าบุญน่ะ เออ คะแนนว่าหื้อตึงมื้อตึงวันหื้อปอกิ๋นเต๊อะ อันนี้ต๊องตั๋วบ่ตันเหมือนขานี่ จะไปทำบุญอยู่ติ๊กๆ อะ เออ นั่นคือเขาบ่เข้าใจ๋ เพราะว่าพ่อเปิ้นบอกว่า ก๋านทำบุญนี่จะต้องไม่เบียดเบียนตั๋วเก่า บ่เบียดเบียนคนอื่นหื้อเดือดร้อน อย่างนี้ทำบุญจะได้บุญเต๋มเม็ดเต๋มหน่วย ถ้าทำบุญแล้วไปเบียดเบียนคนอื่นหื้อเดือดร้อน อันนี้ได้บุญน้อย ปายบ่ปอยังบางเตื้อยังจะได้บาปมาตวยแถม บาปนั้นอาจจะได้นักกว่าบุญเนาะ บาปอาจจะได้นักกว่าบุญ เฮาไปลักเอาของเปิ้น แล้วเอามาตานอย่างเนี้ยเนาะ เออ นี่ เบียดเบียนคนอื่น กึ๊ดว่าก๋านหื้อตานอย่างนั้น มันจะได้บุญ มันบ่ใจ้ได้หรอก เออ กิริยามันดูจะได้บุญอยู่ แต่ว่าผลตี้จะได้ฮับนั้นมันบ่เต๋มเม็ดเต๋มหน่วย เพราะจาใดจา เพราะว่าของตี้ได้มานั้น มันไม่บริสุทธิ์ ไม่ใช่ของเรา เราไปเอาของคนอื่นมา ไปเอามาในลักษณะตี้ผิด รูปผิด แบบผิด ร่างผิด ทางแถมตวย คือไปลักของเปิ้นมา อย่างเนี้ย บ่ใจ้ก้าลักอย่างเดียว ตึงฉ้อ ตึงโกง ตึงเบียดบัง เบียดเบียนนั่นน่ะ หมู่นี้มันจะได้บุญ ได้บุญบ่เต๋มเม็ดเต๋มหน่วย เออ คนตระหนี่ เปิ้นได้เล่าไว้ใน ในพระไตรปิฎกก็มี ในธรรมบทก็มี ในน้ำธรรมกำสอนตี้ครูบาอาจ๋ารย์เปิ้นเกย นำมาบอกมากล่าวของหมู่เฮาตังหลาย บ่ว่าคนตี้ ขี้จี้ตระหนี่ หันแก่ตั๋ว หันแก่ได้ บ่เผื่อแผ่แบ่งปันหื้อแก่ผู้อื่น อย่างเนี้ย อันนี้กำติดปากก็คือ ระวังเน่อ ต๋ายไปตกมนรกนะ ต๋ายไปเป๋นผีเป๋นเปรตหั้น ทุกขเวทนา ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋น จะไปเกิดเป๋นเปรตตังหลายเหล่าเนี่ย ส่วนมากเนี่ยจะมาจากพื้นฐานจากความเป๋นคนขี้จี้ คนขี้จี้ตระหนี่ ตระหนี่ถี่เหนียว บ่มีความเอื้อเฟื้อเผื่อแผ่ บ่มีใจ๋ตี้จะแบ่งปั๋นคนอื่น ไปบ่ปอเนี่ย เอาความขี้จี้ของตั๋วเอง ความตระหนี่ของตั๋วเอง เป๋นพื้นฐาน ไปสร้างบาปสร้างกรรมตี้หนักขึ้นไปกว่านั้น ตี้เฮาจะได้ยินในเรื่องต่างๆ บ่ว่าจะเป๋นธรรมเมืองต๋อนตี้ ตุ๊ลุงครูบาพระครูเปิ้นเตสน์เมื่อเจ๊า เนาะ เฮาก็จะได้ยินมาเป๋นอย่างนั้น เพราะฉะนั้น ในตางพระพุทธศาสนาของเฮานี่จึง พยายามจักจวนหื้อเฮาสลัดความหันแก่ตั๋วออก หื้อมันนักๆ หันแก่ตั๋ว เพราะว่าถ้าหันแก่ตั๋วแล้วมันจะเบียดเบียนคนอื่น มันจะเป๋นช่องทางของมัน มันจะเดินตางเส้นนั้น เพราะมันหันแก่ตั๋ว มันบ่เผื่อแผ่ บ่เอื้อเฟื้อ บ่หันความดีของคนอื่น บ่หันประโยชน์เกิดจากก๋านตี้จะหื้อ เมื่อเป๋นเช่นนี้ก็จะเป๋นช่องทางตี้นำไปสู่ นำจิตนำวิญญาณไปสู่ในตี้อันบ่ดีอะ ตี้เรียกว่า ไปตกนรกพ่อง หมดอายุจากนรกก็กลับก๋ายขึ้นมาเป๋นผีเป๋นเปรต ทุกขเวทนา อย่างตี้ว่าเนาะ ตี้ตุ๊เจ้าเปิ้นจั้งปั๋นปอนอะ ทุกขเวทนา ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋นเนี่ย อู้เถิงเรื่องเปรต เรื่องผีเปรตนี่ วันจั๋นทร์แล้วไปนี่ก็หาเนาะ ก็ว่าเมื่อเจ๊า เมื่อคืนวันจั๋นทร์แล้วไปนี่ ได้เล่าเถิงเรื่องเปรต เรื่องเปรตตี้มันอดกั้นอดอยากอยู่ทะเลทราย บ่ได้กิ๋นข้าวกิ๋นน้ำ เนี่ย อู้เถิงเรื่องเปรตแล้วนี่ ในพระพุทธศาสนาเปิ้นก็รองรับ เปิ้นก็รับรองว่าเป๋นเรื่องจริงนะ เพราะอะหยัง เพราะในพระไตรปิฎกก็ดี ใน หนังสือหนังหาต่างๆ ตี้เฮาได้ยินได้ฟังได้อ่านมาเนี่ย มีเรื่องตี้เปิ้นได้ว่าเอาไว้ว่า ผู้ตี้จะไปเกิดเป๋นเปรตนี่นะ ส่วนมากแล้วจะเป๋นผู้ตี้มีความตระหนี่เป๋นพื้นฐาน มีความหันแก่ตั๋วหันแก่ได้ แล้วก็ไปสร้างบาปสร้างกรรม ด้วยก๋ายด้วยวาจ๋าด้วยใจ๋ เมื่อเป๋นเช่นนี้ เมื่อสร้างบาปก็จะต้องได้รับผลของบาป ก็คือได้ไปตกอยู่ในนรก ตกในนรก ส่วนความตระหนี่เป๋นพื้นฐานนั้น เมื่อตกนรกแล้ว บ่มีความเอื้อเฟื้อเผื่อแผ่ จะต้องเกิดมาเป๋นเปรต เป๋นเปรต เป๋นผีเป๋นเปรต โอ้ ญาติโยมตังหลาย วันนั้นตุ๊ลุงได้ไปอ่าน เปรตนี่มีอยู่ มีหลายจ๋ำพวกนะ เปรตนี่ มีเปรตสี่จ๋ำพวกก็มี เปรตสองจ๋ำพวกก็มี เปรต 12 จ๋ำพวกก็มี มีแผวเปรต 21 จ๋ำพวกปู๊น โอ้โถ นักอะละนะ อย่างตี้เปิ้นบอกว่า เปรตสองจ๋ำพวกนี่ คือจ๋ำพวกตี้นึ่ง เปรตตี้มาจากก๋านเกิดเป๋นเปรตนั่น เป๋นเปรตเป๋นผีนี่นะ มาจากภพอื่นภูมิอื่น เป๋นเปรตตี้มีเศษของกรรมตี้เหลือมาจากมหานรก อุสุทะนรก เออ มหานรกจื้อว่าอุสุทะ แล้วจึงมาเกิดเป๋นเปรต เสวย ได้ฮับผลของกรรมนั้นเสี้ยงแล้ว อันตังนักๆ มันนะ แต่ส่วนเศษมันนั้นยังบ่เสี้ยงแต๊ แต่ก็จะต้องมาเกิดเป๋นเปรตแถมกำ มาชดใช้ เปรตประเภทตี้สอง ประเภทตี้สองนี่ เกิดเป๋นมนุษย์นี่แหละ เป๋นคนนี่แหละ ได้ทำกรรมอันบ่ดีเอาไว้ เมื่อทำกรรมอันบ่ดีเอาไว้ บ่เถิงกับไปตกมรกเตื้อ เนาะ บ่เถิงกับไปตกมรก แต่ว่าจะต้องได้ไปเกิดเป๋นเปรต ยังมีความตระหนี่ ความขี้จี้อย่างเนี้ย ความอิจฉาริษยาอย่างหมู่นี้นะ เฮาน่าจะขวัญเปิ้นเนี่ย แต่ถ้าหากว่าโต้ษมันบ่หนัก บ่หนักปอตี้จะไปลงนรกได้ ก็ต้องได้ไปเกิดเป๋นเปรต เออ เป๋นเปรตนี่บางทีก็มีอายุ ต้องเสวยอายุยืนยาว บางเปรตบางจ๋ำพวกนี่ มีอายุเป๋นหมื่นปี๋ บางจ๋ำพวกนี่มีอายุ 5-6 หมื่นปี๋ จะต้องทนทุกข์ทรมาน อายุของเปรตนั้นแล้วแต่ว่ากรรม วิบากกรรมตี้ตั๋วเองได้กระทำมามากน้อยเพียงใด บางจ๋ำพวกต้องเสวย ต้องเกิดเป๋นเปรตนั่นเมินนาน เจ้นพุทธันดรนึ่งดู เอา พุทธันดรนี่ เมินบ่เมินก็ลองกึ๊ดใจ๋ว่าเต๊อะ เจ้นพระพุทธเจ้าของเฮาองค์ เจ้นพระพุทธเจ้าของเฮาองค์นี้นะ แล้วก็ไปเถิงพระพุทธเจ้าแถมองค์ เออ อันนี้เรียกว่าพุทธันดร อย่างพระพุทธเจ้าโกนาคมนะนี่นะเนาะ ได้ไปทำความชั่วในสมัยพระพุทธเจ้าโกนาคมนะ ต้องได้ไปฮับวิบากกรรมอยู่ในเปตภูมิ เปตวิสัย เมินจ๋นกระทั่งมาเถิงสมัยพระพุทธเจ้าโคตมะของเฮาปัจจุบันนี้ อันนี้ก็เรียกว่าสี่พุทธันดรเนาะ ดู สี่พุทธันดร ก็คือสมัยเจ้นตี้พระพุทธเจ้าองค์นั้นมาจ๋นเถิงสมัยพระพุทธเจ้าองค์นี้ อย่างเพศของพระเจ้าพิมพิสาร เพศของพระเจ้าพิมพิสารตี้เฮาจั่งเอาธรรมมาเตสน์ต๋อนเดือน 12 เป็งน่ะนะ เดือน 12 เป็งเฮาเอาธรรมมาเตสน์ ธรรมนั่นก็คือธรรมเปตพลีนี่เนาะ ได้เล่าเถิงว่าพระเจ้าพิมพิสารเนี่ย พระเจ้าพิมพิสารได้ฝันหันในสิ่งตี้บ่ดี ได้ยินเสียงสะปะสะเปดน่ะเนาะ อันนี้ก็เรียกว่า อายุของเปรตบางจ๋ำพวกก็เมินนาน บางจ๋ำพวกก็ พันปี๋ หมื่นปี๋ ในนรก 5,000 ปี๋ 6,000 ปี๋ ยังมีเรื่องนึ่งตี้ว่า มีเปรตตี้ว่า อะหยังก็ ตี้มันจะกล่าวคาถา เปรตนี่มันจะกล่าวคาถา คาถาหัวใจ๋เปรต ญาติโยมตังหลาย หัวใจ๋เปรต แม่อู้เถิงคาถาธรรมะ ตุ๊ลุงนี่มันตึงแก่คาถานะ คาถาหัวใจ๋เปรตนี่ ถ้าใผท่องได้นี่ผีบ่หลอกเลย ผีบ่หลอก แม่อุ๊ยถามว่า มีหยังก่อวะ คาถาหัวใจ๋เปรต ถ้าจะกั๋วผีหลอกนี่ อ้าว ใผตี้กั๋วผีหลอก ท่องคาถาไว้ ตุ๊ลุงมาอยู่วัดนี่ 50-60 ปี๋ ผีบ่หลอกกำเตื้อ ก็ว่ามันกั๋ว ก็ว่ามันฮู้ว่าตุ๊ลุงกั๋วผีฮู้ ฮู้ มันตึงบ่มาหลอก ท่องคาถาอยู่นั่นน่ะ คาถานี่มีบ่ยาว สี่กำอะนะ สี่กำ สี่กำนี่ เปิ้นเรียกว่า หัวใจ๋เปรต คนเฮาว่าหัวใจ๋เปรต ถ้าท่องคาถานี่แล้ว ผีกั๋ว กั๋วจะได้ไปตกหม้อนรก เฮาเป๋นก๋าน เฮาเตือนมันน่ะเนาะ เตือนมัน เอากำของเปรตนั่นน่ะมาเตือน เตือนเปรต คาถาหัวใจ๋เปรต หัวใจ๋ผี ผีเปรต ฟังหื้อดีเน่อ มีสี่กำนะ มีสี่กำ เอาเลย สี่กำ ตุสะนะโส นี่คาถาหัวใจ๋เปรต ตุสะนะโส ท่องไว้หื้อดี จ๋ำไว้หื้อแม่น จะไปตานขันข้าวขันน้ำก็ท่องไว้ เมื่อค่ำเมื่อคืนนอนหลับอยู่ในห้องคนเดียวก็ท่องไว้ เนาะ ฟังอยู่ ยิ่งทำยิ่งได้ ยิ่งท่องคาถาก็ยิ่งจ๋ำเน่อ อุ้ยเนี่ย ยิ่งท่องคาถาก็ยิ่งจ๋ำ ตุสะนะโส ตุสะนะโส บางตี้ก็ต่อแถม นะโมพุทธายะ ตุสะนะโส นะโมพุทธายะ ตุสะนะโส นี่หัวใจ๋เปรต เวลาเฮาจะไปตี้ไหนมาตี้ไหน เมื่อค่ำเมื่อคืน เมื่อวี่เมื่อวัน ท่องไปเต๊อะ วันหน้าจะเอามาเล่าหื้อฟังเน่อ ตุสะนะโสนี่นะ ถ้าบ่ลืมนะ แต่วันนี้ แต่เมื่อคืนวันนี้มาฟังเรื่องนี้ก่อน ฟังเรื่องมาหยัง ฟังเรื่องเปรตเนี่ย ฟังเรื่องของเปรต เปรต ผีเปรตนี่นะ เมื่อค่ำเมื่อคืนมาอู้เรื่องผีเปรต บางพ่องก็ว่า ตุ๊ลุง มาอู้บ่ได้กา ก็เอามาอู้แหะ มีหลายผู้หลายคนก็ใค่ฮู้ บางทีก็อาจจะได้ยินได้ฟังมาแล้ว แต่มันบ่จ๋ำอะ มันจะไปจ๋ำ ขนาดตุ๊ลุงท่องแล้วยังบ่จ๋ำ เปิ้นบอกว่าเปรตนี่ บันทึกแบ่งเปรตออกเป๋นสี่จ๋ำพวกใหญ่ๆ สี่ประเภท สี่ประเภทใหญ่ๆ แบ่งเป๋นตระกูลออกไปได้ 12 ตระกูล หรือบางทีก็ 21 ชนิด 21 ตระกูล เอา 21 ตระกูลตวยกั๋น 21 ตระกูลด้วยกั๋น คนแม่ก๋าจ๋ารย์ท่องคาถาหัวใจ๋เพชรไว้เน่อ ฟังอยู่นะ เออ แม่ก๋าจ๋ารย์นี่ฟัง 94 นี่เนาะ ตุสะนะโสเน่อ เออ ท่องไว้ ไปตานขันเข้าก็ท่องด้วยนะ ตุสะนะโสนี่ เพราะว่าบางทีนี่เฮาจะตานขันเข้าหื้อเปรตหื้อผีลูก ตุสะนะโสนี่เป๋นหัวใจ๋ของเปรต ท่องเอาไว้ อ้าว ทีนี้มาเถิงเปรต ผีเปรตเนี่ย ตี้ว่าสี่จ๋ำพวก สี่ประเภทเนี่ย มีประเภทใดพ่อง ประเภทตี้นึ่ง เป๋นเปรต เป๋นผีเปรต ตี้เลี้ยงจีวิตโดยอาศัยอาหารตี้ผู้อื่นเอาหื้อ เช่นว่า ตานขันเข้าหื้อก็ดี เอาไปเลี้ยงก็ดี เลี้ยงผีเลี้ยงเปรต แบ่งปั๋นหื้อ ได้รับอาหารเศษจากผู้อื่นแบ่งปั๋นหื้อ หรือบางทีได้รับอาหารจากของกิ๋นของตานจากตี้เปิ้นตานไปหื้อ เนี่ย ตี้เถิงว่าหื้อท่องคาถา นะ เอ้ย ไอ้หยังก็ ตุสะนะโสเนี่ย ท่องไว้ เวลาเฮาไปตานขันเข้า บางทีก็เปรตมันรอท่าอยู่ ได้ยินตุสะนะโสแล้วก็ เออ ดีอกดีใจ๋ เปรตประเภทนี้ฮับของกิ๋นของตานจากผู้อื่น เถิงจะได้กิ๋น ถ้าบ่มีเปิ้นเอาหื้อก็หิวโหย อดกั้นอดอยาก แหมประเภทตี้สองเป๋นเปรต เป๋นเปรตตี้อดอยาก หิวข้าวหิวน้ำอยู่เป๋นนิจ บ่ฮู้จักอิ่ม เปรตประเภทนี้ หิว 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 บ่ฮู้จักอิ่ม แล้วก็กิ๋นบ่ได้ด้วยนะ เออ อย่างตี้ตุ๊ลุงเล่าครั้งก่อนน่ะ ป้อก๊าเปิ้นเอา อุตส่าห์เอาแกลลอนไปใส่น้ำมา ถอกเข้าในปากกั๋นน่ะ มันอ้าปากโตโลอยู่แต๊ๆ น่ะ เอาถอกเข้าในปากกั๋นน่ะ แต่มันพอน้ำลงไปเถิงปาก น้ำก็ก๋ายเป๋นบ่ใจ้น้ำไปเหีย บ่มีน้ำสักหน่อยสักหยด อันเนี้ยเรียกว่า หิวโหย หิวน้ำอยู่เป๋นนิจ ประเภทนี้กิ๋นน้ำบ่ได้ มีครั้งนึ่งเหรอ ตี้ต้านพระมหาโมคคัลลาน พระมหาโมคคัลลานหลงโลก เปิ้นหลงโลก มาข้าม เปิ้นเหาะไปอะ ข้ามจักรวาลน่ะเนาะ เออ ข้ามจักรวาล ว่าผีเดี๋ยวมาแต่ พระมหาโมคคัลลาน เหาะไปผ่อ ใค่ไปหันจักรวาลอื่น เหาะไป ทีนี้เสียไปหลงโลกก่ะ เออ พระพุทธเจ้าในจักรวาลอื่นส่งรัศมีมา พระพุทธเจ้าของเฮาก็ส่งรัศมีไปฮับเอาพระมหาโมคคัลลาน ระหว่างจักรวาลต่อจักรวาลน่ะ นี่ พระมหาโมคคัลลานหันรัศมีของพระพุทธเจ้าของเฮาแล้วก็ เออ ดีอกดีใจ๋ เออ แล้วก็ ทีนี้ปิ๊กมาตวยรัศมีของพระพุทธเจ้าของเฮานี่ก่ะ เออ พระพุทธเจ้าฮู้ว่า เออ พระมหาโมคคัลลานนี่เข้ามาอยู่ในข่ายรัศมีละ ก็หยุด หยุด พระมหาโมคคัลลานก็ท่องมา เหาะมาจานั้นน่ะ มาปะใส่เปรตอะ เปรตตั๋วนึ่งมันนอนอยู่ฮิมน้ำหั้นเนาะ เอาหัวก่ายลงไปแม่น้ำปู้น อยาก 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 ฮ้องว่าอยู่อั้นน่ะ อยาก อยาก อยากอยู่ตลอดเวลา พระมหาโมคคัลลานก็อดบ่ได้เอ็นดู ก็เลยเอาบาตรไปตักน้ำมาถอกใส่ปาก ตักน้ำมาถอกใส่ปาก แต่เพตั๋วนั้นก็บ่ฮู้สึกว่าจะได้กิ๋นน้ำ บ่ได้กิ๋นเลย เพราะว่าโดนทรมานด้วยวิบากกรรม จึงบ่มีโอกาสได้กิ๋นน้ำ ประเภทนี้เรียกว่าเป๋นเปรตตี้อดอยากหิวข้าวหิวน้ำอยู่เป๋นนิจ บ่ฮู้จักอิ่ม เปรตประเภทตี้สามเป๋นเปรตตี้ถูกไฟเผา ถูกไฟเผาหื้อเร่าร้อนอยู่เสมอๆ เปรตประเภทนี้บ่มีวันจะได้รับความสุขความสบาย ฮ้อน สุมาเต๊อะ ตั้งแต่หัวแผวตี๋น ตั้งแต่ตี๋นแผวหัว มีความฮ้อนอยู่ตลอดเวลา เพราะไฟวิบากกรรมนั้นเผา หื้อเกิดความเร่าร้อน กระสับกระส่ายกระวนกระวาย อยู่ไหนตึงบ่เป๋นสุข จะไปอยู่ตี้ไหนก็มีก้าฮ้อน ฮ้อน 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 ฮ้อนนี่นะ แล้วฮ้อนบ่ใจ้ฮ้อนอย่างเมืองมนุษย์เฮาเนี่ย มันฮ้อนกระดิกกระดำเข้าไปในกระดูกกระเด้าปู้นน่ะ โอ้ ตุ๊ลุงอู้อย่างอี้ ถ้าจะเกยเป๋นเปรตนี่ ก็ถ้าจะเป๋นมาเหมือนกั๋นนะ เป๋นมาได้บ่ฮู้ นึกบ่ปะละ แล้วเปรตประเภทตี้สี่เป๋นประเภทในจ๋ำพวกอสุรกาย หรือตี้มีจื้ออสุรกายนี่ก็คือเป๋นเปรต พวกเปรตผีเนี่ย ผีเปรต เปรตผี หมู่นี้ตั๊กตอขอกิ๋น อสุรกายนี่ เดี๋ยวก็อย่างคนตี้คนบ้านเฮาจั่งมีอะเนาะ มันถูกผีหั้นถูกผีนี่ ผีน่ะมันตั๊กเอาผีสี่แยก ผีก๋างกอง ผีต้นไม้ใหญ่ ผีก็ไม่หลวง กวงก็ไม่ใหญ่นะ ตั๊กตอขอกิ๋น ต้องไปเลี้ยงมัน เอาจิ้นลาบแกง